హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు కుకింగ్ అండ్ వ్లాగ్స్. అందరూ బాగున్నారా? మేము కూడా బాగున్నామండి. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా అయితే కోరుకుంటున్నాను. మా ఛానల్ను సబ్స్క్రైబ్ చేసుకునే వాళ్ళు సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ నొక్కండి. నేను చేసే ప్రతి రెసిపీ అండ్ వ్లాగ్ మీకే ముందుగా నోటిఫికేషన్స్ అయితే వస్తాయి. ఆల్రెడీ చేసుకున్న వాళ్ళకి చాలా థ్యాంక్స్ అండి. ఇవాళ అయితే నేను బాగా రిలాక్స్ అయ్యాను. కొన్ని సామాన్లు అయితే తెచ్చారండి, అవి చూపిస్తున్నా. అలానే పిల్లలు అడిగారని ఎగ్ రైస్ చేశాను. ఎగ్ రైస్ అలానే చూడండి. రిలయన్స్కి అయితే వెళ్ళి సరుకులు అయితే తెచ్చాడండి. చూడండి, అవి చూపిస్తున్నాను. ఇప్పుడైతే ఫస్ట్ అది ఆకుకూరలు అండి. కొద్దిగా అక్కడ దొరుకుతాయి, ఫ్రెష్గా ఉంటాయి, చాలా బాగుంటాయి కూడా, ఎక్కువ రోజులు కూడా ఉంటాయండి. ఇక్కడ అన్ని సరుకులు. ఇక్కడైతే టోస్ట్ ప్యాకెట్ తెచ్చాడు. ఫస్ట్ బిస్కెట్ ప్యాకెట్ పిల్లల కోసం అండి, బన్సీ రవ్వ, అలానే ఒక పాప్కార్న్, ఇన్స్టెంట్ పాప్కార్న్ అండి, 5 minutesలో రెడీ అవుతుంది. ఇదైతే బన్సీ రవ్వతో దోశ కూడా చేశానండి, ఆల్రెడీ మా ఛానల్లో ఉంది. మా ఛానల్ చూసి మీరు చేయండి బన్సీ రవ్వ దోశ, అలానే మాకు సపోర్ట్ ఇవ్వండి. ఇదైతే పాప్కార్న్ అండి, 5 minutesలో చేసే పాప్కార్న్. అలానే పుదీనా తెచ్చాడు. ఇది బచ్చల కూర అండి. ఈ బచ్చల కూర తింటే ఆరోగ్యానికి చాలా మంచిది. ఇక్కడైతే మార్కెట్లో దొరకదని అక్కడ అయితే తెచ్చాడు. ఇదైతే మూగ్ దాల్ అండి.
పొంగలు అలా మూతలు చేసి పెట్టచ్చు. మూతలతో చెక్క లవంగ, ఇది బాంబే రవ్వ అండి, ఉప్మా అది అలా చేసుకోవచ్చు. ఇలా అయితే ఇప్పుడైతే ప్రాసెస్లోకి వెళ్ళిపోదాం. ఎగ్ రైస్ చేసి ఫస్ట్ అయితే రైస్ అయితే నానబెట్టుకున్నా అండి నేను. తర్వాత 3 ఎగ్స్ తీసుకున్నా, ఒక ఆనియన్, ఒక టొమాటో, 2 మిర్చి అండి. ఇవైతే ఫస్ట్ సన్నగా తరుక్కోవాలి. మా పిల్లలకైతే చాలా ఇష్టం అండి ఎగ్ రైస్. ఫస్ట్ అయితే రైస్కి పెట్టుకున్నాము. స్టవ్ ఆన్ చేసి ఫస్ట్ అయితే రైస్కి పెట్టుకున్నాం. మా ఛానల్లో సబ్స్క్రైబ్ చేసుకొని వాళ్ళు సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ నొక్కండి. మేము చేసే ప్రతి రెసిపీ మీకే ముందుగా నోటిఫికేషన్స్ అయితే వస్తాయి. ఇలా అయితే సన్నగా తరుక్కున్నామండి. తర్వాత 3 ఎగ్స్ అయితే తీసుకున్నాను. ఫస్ట్ అయితే ఒక ప్యాన్ తీసుకొని అందులో ఎగ్ అనేది స్మాష్ చేసుకోవాలండి. ఫస్ట్ కొద్దిగా ఆయిల్ వేసి, మీలో ఎంతమందికి ఎగ్ ఇష్టమో కమెంట్ అయితే పెట్టండి. చూస్తున్న వారు లైక్ అయితే కొట్టండి. చూడండి, కొద్దిగా ఆయిల్ వేసి ఎగ్స్ అయితే పగలగొట్టుకోవాలి. ఒక 3 ఎగ్స్ అలా వేసి ఉప్పు, కారం, పసుపు మొత్తం కొద్దిగా వేసి దాన్ని స్మాష్ చేసుకోవాలండి. చిన్నగా వడకలు వచ్చేలాగా చేసుకోవాలి. అప్పుడైతే ఎగ్ రైస్లోకి చాలా బాగుంటుంది. చూడండి, ఇలా చేసి పక్కన పెట్టుకోవాలి. చూస్తుంటేనే నోరు ఊరుతా ఉందండి. మీరు కూడా చేయండి. మీకు ఎలా వచ్చిందో కమెంట్ అయితే పెట్టండి. మా ఛానల్లో డిఫరెంట్ టైప్స్ ఆఫ్ రెసిపీస్ ఉన్నాయండి. చూసి మాకు సపోర్ట్ చేయండి. చూడండి, ఇదంతా మొత్తం పచ్చి వాసన అంతా, గుడ్డులో ఉండే పచ్చి వాసన అంతా పోయే వరకు అలా ఫ్రై చేయాలి. ఇప్పుడైతే రైస్ అయితే ఉడుకుతూ ఉందండి. కొద్దిగా ఉప్పు అయితే వేసేసాను. ఇప్పుడైతే ఇది చూడండి, ఇలా మొత్తం చల్లారాలి. ఇదైతే ఎగ్ ఇలా అయిందండి ఫ్రై చేసుకుంటే. ఇప్పుడైతే రైస్ అయిపోతుందండి. కొద్దిగా ఉడుకుతూ ఉంది కదా. ఎగ్ ఆరోగ్యానికి కూడా చాలా మంచిదండి. ఇప్పుడైతే ప్రాసెస్లో వెళ్ళిపోతాం. ఫస్ట్ అయితే ఒక ప్యాన్ పెట్టుకొని అందులో ఆయిల్ వేసుకోవాలండి. ఆయిల్ వేసుకొని మసాలా దినుసులన్నీ వేసేయాలి. ఒక బిర్యానీ ఆకు, 2 లవంగ, చెక్క, కొద్దిగా జీలకర్ర, ఆవాలు, కొత్తిమీర, కరివేపాకు వేసి మొత్తం వేసి ఒకసారి అలా ఫ్రై చేయాలి. తర్వాత ఆనియన్స్, పచ్చిమిర్చి వేసి కొద్దిగా దూరగా వేయించుకోవాలి. ఇలా చేసి పెట్టండి, ఎగ్ రైస్ అదిరిపోతుంది. చాలా ఇష్టంగా తింటారు అందరూ. ఇదైతే కొద్దిగా ఫ్రై అవ్వాలండి. ఆనియన్స్, పచ్చిమిర్చి, కొద్దిగా ఉప్పు వేసుకుంటే తొందరగా మగ్గుతుంది. ఇలా మొత్తం ఫ్రై చేసుకున్నాక టమాటో అయితే పేస్ట్ పట్టానండి. ఎందుకంటే గ్రేవీ వస్తే బాగుంటుంది ఏదైనా కానీ. ఇదైతే టమాటో అయితే ఒక 2-3 టమాటోస్ కట్ చేసుకొని మిక్సీ జార్లో వేసుకొని పేస్ట్ అయితే రెడీ చేసుకున్నాను అండి నేను. ఇప్పుడైతే ఆ పేస్ట్ కూడా అందులో వేసిద్దాం. ప్యాన్లో వేసి కొద్దిగా వేయించుకోవాలండి. ఆయిల్ కొద్దిగా బయట వచ్చే వరకు. ఆయిల్ అప్పుడే తేలుతుందండి. చూడండి, ఇలా అయితే ఆయిల్ వచ్చాక ఇందులో కారం, ఉప్పు, పసుపు, కొద్దిగా ధనియాల పొడి, కొద్దిగా గరం మసాలా ఇవన్నీ వేసి ఒకసారి కలపాలి. ఉప్పు సరిపడినంత ఉప్పు వేసుకోవాలి. ఇలా అంతా వేసుకున్నాక ముందుగా ఫ్రై చేసుకున్న ఎగ్ మిశ్రమాన్ని ఇందులో వేసి కలపాలి. అంతే అండి, చాలా సింపుల్ రెసిపీ. మీరు కూడా ట్రై చేయండి. చూడండి, ఇలా వచ్చాక ఈ ఎగ్ని మొత్తం కలిపేయాలి.
ఆల్రెడీ రైస్ వండుకున్నాం కదండి, అది కొద్దిగా చల్లగా చేసుకొని ఇందులో వేసి కలపడమే. చాలా సింపుల్ రెసిపీ అండి, మీరు కూడా ట్రై చేయండి. ఎలా వచ్చిందో మాకు కమెంట్ పెట్టండి. చూస్తున్నవారు ఒక లైక్ అయితే పెట్టండి. చూడండి, ఎమ్మి టేస్టీ రెసిపీ రెడీ. ఎగ్ రైస్ చాలా సింపుల్ అండ్ ఈజీ అండి. చూడండి, కొద్దిగా కొత్తిమీర వేసి గార్నిష్ చేసుకోవాలి. ఈజీగా చేసి పెట్టచ్చండి పిల్లలకి, టైం కూడా ఎక్కువ పట్టదు. ఇప్పుడైతే ఒక ప్లేట్లో అన్నం తీసుకొని అన్నాన్ని ఇందులో వేసుకొని కలుపుకోవడమే. చూడండి, చల్లారనివ్వాలి అన్నం అయితే. ఇలా మొత్తం చల్లారాక ఇందులో వేసి కలపడమే. చూడండి, ఎగ్ మిశ్రమం అంతా రైస్కి అంతా పట్టేట్టు కలపాలి. ఇలా చేశాక ఒక బౌల్లో తీసుకొని సర్వ్ చేసుకోవడమే. చాలా సింపుల్ రెసిపీ అండి, మీరు కూడా ట్రై చేయండి. చూడండి, ఒక బౌల్ అయితే తీసుకున్నా, నేను అందులో సర్వ్ అయితే చేసుకుంటున్నా. మొత్తం ఎగ్ రైస్ వేసి పైన కొద్దిగా కొత్తిమీర జల్లితే ఉంటుందండి. చాలా టేస్టీ రెసిపీ. చివరి దాకా చూసి మాకు సపోర్ట్ చేయండి. చూడండి, ఇలా గార్నిష్ చేసుకుంటే చాలా బాగుంటుంది. చూడండి, ఎమ్మి టేస్టీ ఎగ్ రైస్ రెడీ. చాలా బాగుందండి, టేస్ట్ అయితే సూపర్గా ఉంది. థ్యాంక్స్ ఫర్ వాచింగ్.